الحمد لله. الحمد لله الذي وحده، والصلاة والسلام على من لا نبي بعده. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. يا أيها الذين آمنوا استعينوا بالصبر والصلاة، إن الله مع الصابرين. صلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم. জনাব সদরে মুহতারাম, উপস্থিত মুরব্বিয়ানে কেরাম, বিরাদরানে ইসলাম, মাওলানায় পস্তাইরা একটা ঘন্টাও তানরে সময় দেওয়া গেল না। আর আমি পস্তাইয়ার যে হায় রে হায়, যদি আমারে ই শেষাইয়া না দিয়া হেনরে দিলাইতা। দোস্ত অকল, বুজুর্গ অকল, খুব সংক্ষিপ্ত সময়ের ভিতরে শর্টকাট দুই চাইরটা কথা কইতাম আশা করিয়া কোরআন শরীফর আয়াত তিলাওয়াত করছি। আছইন নি আপনারা না যাইবা গিয়া? কউক্কা ইনশাআল্লাহ। আমার লগে থুড়া মাতামাতি করউক্কা তো বুঝমু আছইন। আমরা যে মানুষ আল্লাহ রাব্বুল আলামিনে বানাইছইন, কয় বস্তু দিয়া? চাইরটা। কউক্কা কয়টা? চাইরটা। এক নম্বর মাটি, দুই নম্বর পানি, তিন নম্বর হাওয়া, চাইর নম্বর কইন না দেখি। মনে হয় আমরা ইটা, আমরার চিন্তায় কথাও ভাবি আছে। মাটি, পানি, হাওয়া, আগুন। বিশ্লেষণ করার সুযোগ নাই, খালি ইশারা দিতাম আপনারারে। পানি যখন উছলে, বড় সাব, নবাব sub, leader, cadre মানে নি? মাতউক্কা। পানিয়ে চায় সব পুড়াইয়া পচাইয়া শেষ করতো, ঠিক না নি বা? আগুনে কিতা করে? কয়, "চৌধুরী সাবর খেরোর আমি নাই।" মানে নি? কিতা করে? জোরে কউক্কা। জ্বালাইয়া ছার। তার মাঝেও বালাই ছাট কম। অলা নায় নি? আর হাওয়ায় চৈত মাসো যদি শা শা করি ছুটে, লা ইলাহা ইল্লাল্লাহ খেছায় না নি বা? এবলা না পাকা বানাইলিছো, যে সময় বাঁশর কুটির ঘর আছিল, বুড়া বুড়িয়ে দুইজনে দুই মাড়লিত ধরিয়া আজান দিছইন নি না দিছইন না? আজান দিছইন। মাটির কাম কিতা? Made in Japan, কাপড় দিয়া পাঞ্জাবি বানাইয়া, শার্ট বানাইয়া, কোট বানাইয়া, বাক্সত না থইয়া অইলে মাটির তলে থই দেই। 4-6 দিন বাদে গিয়া বালা তো পাইবায় নি? মাতইন না কথা। বড় করি কইতে। কর্নেল উসমানী যে আছলা, পৃথিবীর মাঝে বড় কর্নেল, তাইন এবলা মাটির তলে নায় নি? গেলে কুনটা মিলবো নি? মাটিয়ে মানছে নি? বলে, "দোয়াই আল্লাহর কর্নেল।" মাতউক্কা। মানছে না শেষ করছে? আমার দেখানি উদ্দেশ্য অখান, আমরার বডি যে চাইর জিনিস দি বানানি অইছে, চাইরোটা চাইর তুফান নেই। মাতইন না? একটাও বাঁচাওরা নাই, হকলটি ধ্বংস কররা, ঠিক নি? আর আমরার খাসলতর মাঝে আরো কিছু জিনিস আছে, যেগুনতে আমরারে ধ্বংস করে। যেমন লালচ। সুবহানাল্লাহ কউক্কা। লালচ নাই, ইলা কুনু পীর ফকির দরবেশ আছইন নি? হ্যাঁ? লালচ নাই, ইলা কেউ নাই। খাওয়াত বওয়ার বাদেও দেখবায়, আইটেম যতটা আছে, উত্তম যেটা অগু বায় চাইরা। মাতইন না কেনে বা? মালদারর কান্দা ভিড়লেও দেখবায় খালি মিসমিসি কররা, তুড়ানি দে। লন্ডন যাইরা, আমেরিকাত যাইরা, সৌদি আরব যাইরা, লালচে নায়নি? কিতা অইতা? কউক্কা। মালদার অইতা, লালচে যাইরা। চুরে যে চুরি করে, কিয়ে? লালচে। বড় করি কইন না তে। ডাকাইতে গলা কাটে, ঘুষ খাওরায় ঘুষ খায়, সুদ খাওরায় সুদ খায়, মিছা মাতরায় মিছা মাতে। দেখউক্কা, আমরারে কতটা নিয়া ফালা। অউ যতটার নাম কইলাম, একটায় আমরারে বাঁচায় না ডুবায়? আরোকটার নাম কই হিংসা। দেখউক্কা চাই, আপনারার মাঝে, আমরার মাঝে আছে নি? আছে না? আরে নিজর আপন ভাই, ইগু 4 দিনে দেখরায় নি লাখ লাখ টেকার মালিক। আমি মাথার ঘাম পাওর পাতাত ফালাইও কুন্তা করতাম পারিয়ার না। কইলাম, "আমারে 5000 ইট লইয়া দে, ঘরখান বানাইলাই," দিল না। দেখি, সে পাইলে দুনিয়া তনে উঠাইলে। দুনিয়াতে। কিওর কারণে? আমি গরিব আর হিগু ধনী, হিংসার কারণে হিগুরে জানে মারিলিতো। ইলেকশনো এক ইউনিয়নো 10 জন যোগ্য ব্যক্তি, যে 10 জন খাড়া অইলা, 10 জন যোগ্য নায় নি বা? যোগ্য ব্যক্তি। দেখা যার ভোটর পাল্লা আব্দুল্লার বায় বেশ, যাইবোগি। যখন 2-3 লাখ যাইতে যাবে, 2 দিন আগে জবো করাইলে। কউক্কা, আপনার বাংলাদেশো ইতা আছে না নাই? কিয়ে? বড় করি কও। হিংসায় আমার থাকি হগু বড় অই যার। দিলাম বেমার দুইটা। আরোকটা অইলো ক্রোধ, ইগু সিলেটি ভাষায় অইলো গুসা। কও না কিতা? ইগে কিতা করে? কয়দিন আগে আমার মাদ্রাসাত বেটা আইছে, লগে আইছইন আরো বাইক তিনগু। মিয়া সাব, কাম লইয়া। বুলে, "কিতা?" বুলে, "ইগে তার বউরে দিছে 3 তালাক, আর তার হড়িরে দিছে 80 লাখ।" ইগুলা কিতা অইতো? কিলা দিছে? হে কইলো, তার হওয়ার বর্ণনায় জোড়া লাগাইবার কুনু সুরত, মাতো না। আর ইতায় অইলো মিয়া সাব, তিন দূর ইতা। আমি বললাম, "তুমি তাইন জন্মাইলায় না, হে জন্মাইলো?" দয়ার সাগরে গুরু খাড়া অইছে না যে ওই সময়। তুমি তাইন জন্মাইলায় না, হে জন্মাইলো? হে যদি তিনগু হুরুতা বুঝতো, তে ই কাম করতো কেনে? আমি জিকাইলাম, "আচ্ছা রে বা, তোর বউরে কিমান তুই তিনখান দিলাইলে?" ই বুড়া বেটিকে দুষ করলো কিতা? ইগুরে দিতে দিতে কত খান? বুলে, "মিয়া সাব, রাগ সামালতাম পারছি না।" নাউজুবিল্লাহ, বড় বা। গুসা সামালতাম পারছি না, তাইর মারেও দিছি। ঘর রাখছে না ভাঙ্গিলিছে? মাতো রে বা, ভাঙ্গিলিছে। কিয়ে? রড দি যেমনে বাড়ি মারছে, এগুর কল্লাত দুই কল্লি করি দিছে। বাদে গিয়া খালি তুকার বর্ডার পাস অইতো কিনা। মাতো না কেনে? কিতা? বড় করি কও না। বালা নি না বাদ? আমরারে রক্ষা করের না ডুবার? কটা কইলাম? তিনটা। খাস করি তিনটা কইলাম না নি? আরোকটা অইলো কাম। ঠিক না? মনর আউশ ওয়াম্মা শখ। হরার ফুড়িন পথেদি যাইরা, এগিয়াও করে তনে মোবাইল। মাতো না। আছে না, আছে না? ছবি দেখতো, দেখি দেখি ঘুমাইতো। টাউনো যাও, বন্দরো যাও, রাস্তাত যাও, ঘাটো যাও, স্ট্যান্ডো যাও, খালি দেখো ছবি আর ছবি। এক ছবি তুললে হজর সওয়াব। বড় কম মানষে করে। কতখান গুনা? এক মূর্তি বানাইলে যতখান গুনা, বিনা জরুরতে শরীয়ত সম্মত প্রয়োজন ছাড়া ছবি উঠানি অত বড় গুনা। এখন নামাজো গেলে পাঁচজন, আর ছবি উঠাওরা 95 জন। পাঁচজনর নামাজ দি বস কুলাই যাইব নি? মাতো না। খালি উঠানি তো নায়, ওয়ালো একটা, বেড়ো একটা, লগে কিতা, শোকেসর ভিতরে 44টা। মাতো মুসলমান। কিতা দি তুমি মুসলমান? কিতা দি? খালি কুরবানির গরু ফিরিজো হারাইয়া মুসলমান নি? খালি আগা কাটাইয়া মুসলমান নি? তুমি কিতাত মুসলমান? দেবতা তুমার ঘরো, মূর্তি তুমার ঘরো, এর বাদে আরো কত মূর্তি হারাইরায়। ইগুর নাম অইলো খাহিশ। খাহিশ কইলে বুঝবা তো? অগু আমরার বন্ধু না শত্রু? বড় করি কও। ইমান যায়, ইসলাম যায়, চরিত্র নষ্ট অয়, তনাই খুয়ায়, জানও যায়। মাতলায় না? বেশিরভাগ মার্ডার সাডার যেটা অয়, ইতার করে যদি কেউ ওটা যে সাথে একটা আছে। কিমান হিংসা, নাইলে লোভ, আর নাইলে বেটি, আছে না, আছে না? সারা ই মণ্ডপ করি ধরি লইছে। 6 ডিসিমেল জমিন তো বারো ভাই, তোর নাম অইলে বেজার অইন না। উনি দের না। লালচ গেছে কি আনতো। অইলে অইলে অইতো নায়। দেখো, একটা মার্ডার কেসে, টেকা এক 10,000 দিও, হারাইতে পারবে। ও বাঙালি অকল, চলের নি না চলের না? অগুরে হারাই দেও মার্ডার কেসে। যে সময় টেকার বাড়ি পড়বো, আইয়া কইবো, "ভাইসাব, জলদি অখান নেও।" চলের নি? লোভ, ক্রোধ, হিংসা, কাম, চাইরটা অইলো নি? আরেকটা অইল, ইগুর নাম অইলো উজব। আরবি শব্দ। আর বাংলা কিতা? আমি কইলেও বুঝি লইবা, উর্দুতে কই, হামসে বড়া। আটিতে তার জুতার ডাকে বুঝা যায়, ঘুড়ায় দৌড়ে। মসজিদর আকসালাত বইয়া হাত আটাইয়া, হে কি করে মাতরা? আমার হাত খুশিয়া মাতিয়া আইরা। মাতো না কেনে বা? এর অর্থ কিতা? হে ছোট, আমি বড়। কাপড় পিন্দিয়া যাই। ভাই, বুতা হো ভাই, বুতা হো ভাই, এক বাগড়া। একদিন দেখি নমাজো গোটা উবাইছে, অখন খালি। কইলাম রে, ও ডাকাত কিতা লাগে? তিনবার করার বাদে আর নমাজ অইছে নি বা? হ্যাঁ? কিতা লাগে নমাজ? আমার থাকি বালা কাপড় কে পিন্দি না। আমি হকল থাকি বালা কাপড় পিন্দি, আমি হকল থাকি মজায় খাই। ই গাঁওত কুন বেটা আছে রে আমার আগে মাছ লড়া? বাপ রে বাপ, বুঝা যার তার মৌরসি সম্পত্তি। মাতো না কেনে? আমি বড়। 6 নম্বর অইলো কিবির। ইগু আরবি শব্দ, বাংলা অইলো অইন্যরে ছোট দেখা, নিজরে, মাতইন না, ইতা নাই। হকলর মাঝে আছে না নাই? ফকির বেটায় বুলে, হইতে 1 পয়সার জমানাত বইত দেখছিলাম ঘটনা। 4 আনা পাইনিছে, এক জমিদারে দিছে। তার রক্ত গরম অই গেছে না? বাড়িত গিয়া বড় বড় গলা কি, বেটিও মনে মনে করে, আইজ মনে হয় আল্লায় পাইছে কোনবায়। গিয়া আল্লায় বেটিরে কইল রে, তুমার কুলতা দেরি করলে না বেটি? কি কইলে, আমি তো কামো আছলাম। মাতিস না, চিনস নি? সুবহানাল্লাহ। কত আছে? কত? 4 আনায় গরম। মানষে কইন না নি, 3 টেকায় বাঙ্গাল গরম। 4 আনায় গরম। চিনস না নি আমারে? বেটিয়ে কয়, ইতা কিতা কও, হুরুতা বাসু। তুমারে আনা চিনি অই গেছে। কুনটা লাগে তো কইস বেটি। বেটি বুঝাইছে না নি মাল আছে। হ্যাঁ? এ রে, বিয়া করছে মাথা কিন্তু। বাগর জগর এখান জাফনদানি শাড়ি দিতে পারছে। এখান টানি দূর। মাত্র 4 আনা। দোহাই আল্লাহ, তুমার গরমাইয়ে বুঝা যায়। আজারি নোট কটা যে তুমার পকেটো, আল্লায় জানে। বুলে, ফকির বেটা 4 আনায় গরম অইন না, তার কোয়া নাই। বউরে ছোট দেখে তারে। ও মুসলমান অকল ভাই, ইতা বেমার আমরা হকলর মাঝে আছে নি না নাই? আচ্ছা, কও চাই, আমি যা কইলাম, ইগুনতে আমরারে আল্লার আযাব থাকি, গজব থাকি, দুনিয়ার ফিতনা থাকি, দুনিয়ার ফসাদ থাকি, সকরাতর আযাব থাকি, কবরর আযাব থাকি, জাহান্নামর আযাব থাকি বাঁচার না ওটাত দিয়া ঢুকার? আমরারে বানানেওয়ালায় বানাইলা কো জিনিস দিয়া, আর কত মুসিবত যে লগে দিলা, তান কি দুশমনি আমরার লগে? কথাখান বুঝাইতাম পারি আর কি না বা? ইতা তো লগে তাইন দিছইন না নি? বিমান, বাংলাদেশ বিমান, 500-600 মানুষ, কয়েক টন মাল উড়াল দেয় কুনবায়? হতে পানির উপরে দি না হাওয়ার উপরে দি? চালানি দেখছইন নি কেউ? তুকাই তুকাই গিয়া দেখছি, ও খালিও। মোবাইলো যেলা টিপা মারলে আমেরিকাত যায়। আচ্ছা না, যায়নি না যায় না? বান্ধবীর ইগুত যায়নি না যায় না? বন্ধুর ইগুত যায়নি না যায় না? প্রেমিকার ইগুত যায়নি না যায় না? গায়িকার ইগুত যায়নি না যায় না? নায়িকার ইগুত যায়নি না যায় না? এক টিপায় লেফটিনে বইয়া খবর কইল। আসি যায়নি মুসলমান মরবার পর। আজরাইল দেখার বাদে কান্দিয়া কুল কিনারা অইতো নায়। এবলা তো হলেও তেলেং তেলেং কররা। আমার জিন্তারে কোথায় গপ করছিলা? ইতা পাকিস্তান আমলো তারা সোয়া কাটিতা, সোয়া চিনইন নি আপনারা? ইকড়। ও লুবা গাঙ্গর মাথাত। আর ওলা বাঘ বইয়া কড়কড়া শীত। সারা দিন ইকড় কাটিছইন, রাইত ঘুমটিয়ালা নাওর ভিতরে হুতিছইন দুই ভাই তারা। কুয়া হামাইতো না করি, বস্তা দুই টুমা দেইন না নি নাওর দিও মুখো। কিন্তু হানা হো বা দিয়া হুতিছে। আর কুয়া খাইতে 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 বাঘ একটা এখানে ডাটা ধরছে। গিয়া গুতির জাগা পাইছে না। আইয়াও নাওর আগেদি যে তক্তা থাকে, ইটারে কিতা কয়? কও না। সরাট। গাড়ি বারো নিয়া হকলতা উড়ি দিতে মানুষ। তক্তা বিছাইল থাকে না নি? বাঘ আইয়াও সরাটো উঠি গেছে। তারা দুই ভাই নাওর ভিতরে ঘুম। পুরান মানুষ ইটা তো নমাজি। এবলাকুরর মানুষ বেশিরভাগ। ও, আমি কইছি না মারবায় করি। বেশিরভাগ বেনামাজি। কইব কিতা লাগি, আমার ওয়াজ বাকি সারা রইছে। ই বেটা বড় ভাই উঠছইন ফজরর অক্ত নমাজ পড়তা, উঠিয়া দেখইন না, ওর আগ বাজু এখানে গাড়ি গেছে, কর উঠি গেছে। কইন, "আরে কিতা?" দল ফর দিলাইছে তো। চাইয়া দেখইন বাঘ। হুতনু। ইতারে মামু ডাকইন বুলে বাঘরে। মামু। তাইন চিন্তা করলা, এগুর লগে লাগিয়া তো আমি পারতাম নায়। আমার নমাজ পড়িলে, মউত অইতে নমাজ বাদে অইতো। সুবহানাল্লাহ। তাইন তালাকে নমাজ পড়ছে। নমাজ পড়িয়া লাগছইন চিন্তাত, ইগুরে কিতা করতা, আর ভাই হুরু যেগু ইগুরে কিতা করতা। ইগে উঠিয়া যুদি বাঘ দেখে, ইগুর তলর দিও লাইন অটো অইযিবো। চিন্তা করতে করতে দুন কররা, দুন কররা, রে ভাই, ফর। আর নাওর যে সরাটো উঠিছে, ওটা তক্তা এখান কতখান ভাঙ্গা। আর ইগু আছিল বাঘুনি নায়, বাঘা। হুতিছে যেনে, তার অন্ডকোষ দিওটা ওবায় লটকি গেছে তলেদি। বেটায় মনে মনে কইলা, সাহস করতে পারলে অউ একটা সুযোগ আছে। সুবহানাল্লাহ, বড় করি। কিলা রে? আগে যে নাও বাইতা বেটাইন্তে বারিক এক রশি কান্দো লইয়া টানিতা, একসারে কিতা কইতা? গুন। সে বারিক আছিল, যেলা গুন অলা গুন আছিল তার মাঝে, অত শক্ত। এখন রইদ যত বাড়ে, ইগুর কুমলি গরম লাগে না নি? খালি শরীর তেলিয়া উঠে। হে মনে করে হোয়াইট হাউসো ট্রাম্প লাগান উঠিছে। ই বেটায় রশি অকসা লইয়া আর তলেদি মুখ বাজু কলস লাগান অলা আটাইলাইন। রশি যে তুরা তুরা লাগের, তান তো কিছু হাদা হাদা করে। আর লাগাইয়া বেটা তুইয়া করে দিয়া ইয়ার গুড়া লগে দিছে টাইট করি বাঁধ। পানি বায় লামিয়া গিয়া দিছে ফাড়া হুরিয়া। অউ সময় তুলছইন হুরু বাইরে। ওই উঠছে। উঠছে। যা, মুখুক দো। চাইছি লাইন করলে বাজে। না, করে দিয়া। ও মুখ ধুইছে, ভাই সাহেব, ভাই কিতা? ও বাঘে গইয়া উতরিছে। ওই বউ মাতিস না। লড়িস না, বউ। আমি চাচারে বাজু লই দিছি। সুবহানাল্লাহ। মানুষরে আল্লাহ ইলা আকল দিছে না নি? আমি চাচারে বাবু লই দিছি। যে সময় নাও কিছু বাসাইছে না, লড়াচড়া খা, হেন তো মনে করছে বুলে, হোয়াইট হাউস অইলে কিতা অইবো? ভূমিকম্পে কেউরে মানবো নি? হ্যাঁ? 10 তালা, 15 তালার উপরে বইয়া ডিশ দেখরায়, টেলিভিশন দেখরায়, ইংলিশ চ্যানেল দেখরায়, আর মোবাইল বার করি দেখরায়, ভূমিকম্প যুদি আই অয়, কার নাম বার অয়? ও বড় করি কও। মসজিদ ভরি যায়। সিঁড়ি তুলা খাইয়া মরো। অত না। এই সময় কেউ কয় না, বলে, "আল্লাহ, টেলিভিশন লইয়া আছি রে বাবু, কিতা কও?" অনউ তো বুঝা যায়, ইতায় আমরারে বাঁচার পথ দেখার না মরার পথ দেখার? নাওর লড়াচড়া পাইয়া বাঘে মনে করছে, আমার লাগি গাঙ্গার কত বড়। চাইছইন ফাল মারতা। উঠবো নি? Head office? কও না। হেড অফিস বান্দা, খবর তুই আমার তো হরিণ যখন খালি ঠেকায়। এখন যুদি 100 গরুর সিন্নি মানইন, তহফিজুল কুরআন মাদ্রাসা, জান বাঁচাইবার পথ আছে? আচ্ছা, না, আমি ওই যে চাইর ছয়টার নাম আপনারারে কইছি, আমি সহ হকলর মাঝে ইগুলা আছে নি না নাই? ইতা তো আমরারে ধ্বংস করবো। আল্লায় যে ইতা দিলা, আমরারে ধ্বংস করবা লাগি নি? কইলাও জি না। ধ্বংস করবা লাগি দিছইন নি? ওই যে বিমানর কথা কইলাম, স্টিয়ারিং ঘুরানিও নাই। গাড়ি অইলে ড্রাইভারে, কন্ট্রাক্টরে, ডাইনে কাটো, বামে কাটো, কয়টা দিয়া বলে, "চলো।" বিমানো ইটা লাগে নি? 1000 মাইল বেগে যার। এই 500-700 মানুষর জান, মাল, হাজার হাজার পার্স, সবটা কিওর ভিতরে? কোনো বটমর ভিতরে নায়নি? অথবা আল্লায় অতা হকলতা আমরারে জমাইয়া দিয়া, আর কইলা বটমো দিয়া। সুবহানাল্লাহ কও না। কিতা? বটম কিতা? ইস্তাইনু বিস-সাবরি ওয়াস-সালাহ। কইলা, তুমার তানরে বটম দিছি কোরআন শরীফ। হায় হায়। সুবহানাল্লাহর আওয়াজে বুঝা যার আমরা এক মাসর মাঝে ভাত খাইছি। আল্লায় আমরারে ইসব বিপদ থাকি বাঁচবার লাগি যে বটম দিছইন, ই বটমর নাম কিতা? বড় করি কও না, আরো জোরে কও না। কোরআন শরীফ। কিলা কোরআন শরীফ বটম? আমি যে আয়াত পড়ছি, ই আয়াত কিওর? বড় করি কও। অউ কোরআন শরীফ বারো নিয়ে আমরা বাঁচবার পথ অইছে না অইছে না? কিতা কর কোরআন শরীফে? হে মানুষ, কিবির থাকি বাঁচবায়, বড়ত্ব দেখানি থাকি বাঁচবায়, লালচ থাকি তুমি নিষ্কৃতি পাইবায়, লালচর কারণে যে বিপদগ্রস্ত অইতায়, এই বিপদ থাকি বাঁচবায়, কাম ভাবর কারণে যে বিপদো পড়তায়, এই বিপদ থাকি বাঁচবায়, হিংসার কারণে যে বিপদো পড়তায়, এই বিপদ থাকি বাঁচবায়, যুদি আমি আল্লার গেছে সাহায্য চাও। অত সুবহানাল্লাহ কইলায় না। কিলা? কোরআন শরীফ আল্লার আরশো লেখা আছে না নাই? মাতইন। বড় করি মাতইন। আল্লার আরশো লেখা আছে নি? আরক জাগা আছে লৌহে মাহফুজ। বাল হুয়া কুরআনুম মাজিদ ফি লাউহিম। লৌহে মাহফুজ আরক জাগা আছে, আরক আসমান। হ্যাঁ, ওখানো কোরআন শরীফ লেখা আছে। বড় করি সুবহানাল্লাহ। আল্লার কুদরতি অন্তরো কোরআন শরীফ লেখা, আল্লার আরশো কোরআন শরীফ লেখা, লৌহে মাহফুজো কোরআন শরীফ লেখা, মাথার উপরর আসমানো কোরআন শরীফ লেখা। পারবায়নি সুবহানাল্লাহ কইতায়? এর বাদে অত জাগাত সংরক্ষণ করিয়া নিচেদি লামাই লামাইয়া আল্লায় আনিয়া আমরার হুরুতার সিনার ভিতরে থইছইন কোরআন শরীফ। কিওর ভিতরে? সিনার ভিতরে কোরআন শরীফ। আর অতার সিনার ভিতরে কোরআন শরীফ থাকায় অন্তরে আইছে ওয়াস্তাইনু। যদি তুমরা ইতা বিপদ থাকি বাঁচতায় চাও, একটা বটম ব্যবহার করো। বটমর নাম কিতা? বড় করি কউক্কা কোরআন শরীফ, আরো জোরে কউক্কা কোরআন শরীফ। এই কোরআন শরীফে যেলা চলবার কথা কইবো, অলা চলবায়, যে কাম ছাড়বার কথা কইবো, অউ কাম ছাড়বায়, যেটা করবার কথা কইবো, ওটা করবায়। আমি আল্লায় তুমরারে জীবনে, যৌবনে, কবরে, হাশরে, ফুলসিরাতে, সব জাগাত সাহায্য করমু। কও, আল্লার সাহায্য দরকার নি না দরকার নাই? কতজনর দরকার, আত তুলে মারি কইতে পারবায়? নারায়ে তাকবীর, নারায়ে তাকবীর। আল কোরআন, আল কোরআন। বিরাদরানে ইসলাম, কোরআন শরীফ সাধারণ কিতাব না। বেমার পড়লে খতম পড়ার কিতাব নায়, তাবিজ দিবার কিতাব নায়। কোরআন শরীফর লগে যার সম্পর্ক থাকবো, এন সম্পর্ক দুনিয়াতো আছে, এ পয়লা আসমানো আছে, লৌহে মাহফুজো আছে, আল্লার আরশো আছে, আল্লার আল্লাহই অন্তরো আছে। আল্লার অন্তরো আছে, ইয়ার দলিল অইলে কই? অউ দেখো রাসূলুল্লায় কইরা, তাবাররাকু বিল কুরআন ফাইন্নাহু কালামুল্লাহ ওয়া খারাজা মিনহু। রসুলে ফরমাইরা, কোরআন শরীফ ইখান আল্লার কালাম, ইখান আল্লার ভিতরে থাকি বার অইয়া আইছে। বিরাদরানে ইসলাম, বুঝা গেল কোরআন শরীফর লগর সম্পর্ক থাকলে আল্লার কুদরতি কইলজার লগে সম্পর্ক আছে না নাই? এর লাগি কোরআন শরীফরে আল্লায় কিছু বিশেষ ক্ষমতা দিছে। কউক্কা বড় করি সুবহানাল্লাহ। কি ক্ষমতা? লে হে কোরআন, তুমি তুমি যার সিনার ভিতরে হামাইবায়, পয়লা নম্বরে এরে লালন পালন যে দুইজনে করছইন, এরার নাম কিতা? কও না। কিয়ামতর দিন আমি তারার মাথাত দুইটা তাজ দিমু। বড় করি কও না। সম্মানর তাজ দিমু। দুনিয়ার সূর্য এক ঘরর ভিতরে ঢুকাইলে যতখান আলো অইতো, এই তারার মাথার তাজর পাওয়ার এর চাইতে হাজার গুণ বেশি অইবো। 2 নম্বর ক্ষমতা, যে বাইচ্চার সিনার ভিতরে কোরআন শরীফ ঢুকছে, তারে যে খাবাইছইন, যেইন পড়াইছইন, যেইন পালিছইন, যেইন মায়া করছইন, অলা চাইয়া চাইয়া আল্লায় কিয়ামতর দিন কইবা, 10 জন বাছিয়া লইয়া বেহেস্তো যা। কয়জন? এক হাবির তলে 10 জন। এগু নিম্নে, নিম্নে। সুবহানাল্লাহ কও না। আর যদি আমল ভালা অয়, আরো স্পেশাল ক্ষমতা আছে না নাই? যতজন মনে কয় লইয়া যা। কারণ আমার কইলজার লগে তোর কইলজার সম্পর্ক, ঠিক নি না ঠিক নায়? লেহি বেটা কেনে, লেহি বেটায় যদি খাঞ্জাই সিয়া মুখা সাইডে মারতো না। তে হাফিজ সাবে আস্তা রাইতে কোরআন শরীফ কুটিলা, কার তেলে? মাতো না কেনে বা? অউ বেটার তেলে নায় নি? আমার দোস্ত অকল, বুজুর্গ অকল, আমারও জানো ধরি না, কিতা বুঝাইতাম? থুড়া অখানতা বুঝা আইছে নি? কোরআন শরীফর লগে যার সামান্যতম কানেকশন আছে, এন কানেকশন কার লগে? ও, খালি আল্লাহ কইছি নি? আল্লাহর কিতা লগে? আল্লাহর কুদরতি কইলজা লগে। তাইলে ই বটমো ধরা থাকলে হি চাইরোটারে মিটাইবার ব্যবস্থা আছে না নাই? বড় করি কও না। কইতাম নি কিলা? কইতাম নি কিলা? রসুলে ফরমাইয়া গেছইন, আমরা যে গুনা করি, সাক্ষী অইন চাইরজন। কয়জন? মাটি সাক্ষী অয়। অউ দুই কান্দো দুই ফিরিস্তা কিতা অয়? সাক্ষী। 3 নম্বর, ওয়াইজা সুহুফু নুশিরাত, আমলনামা এখান আল্লাহর গেছে লেখা অয়। সুবহানাল্লাহ। 4 নম্বর, আল ইয়াউমা নাখতিমু আলা আফওয়াহিহিম ওয়া তুকাল্লিমুনা আইদিহিম ওয়া তাশহাদু। আল্লায় কইন, কিয়ামতর দিন মুখ তনে মাতার ক্ষমতা আমি উঠাইয়া দিমুগি। আত, পাও, নাক, মুখ, চামড়া, চুল, অতারে মাতবার ক্ষমতা দিমু। সুবহানাল্লাহ কইবা? আতে কইবো জি অয়, ফুড়িন্তর ছবি তুলছে। পাওয়ে কইবো জি অয়, দুইজন দি লাগাইয়া মাঝখানো খাইতে করি আটি আমি গেছে, আমি বইয়া নিছি। চামড়ায় কইবো, আরক বেটির কদুর তেল চুরি করি আনিয়া হে মাখছে। চামড়া মালিশ করতো করি। বইছিল আরক বেটার দোকানো, আইতে সময় তার মুখ সুন্দর করতো করি, fair and lovely এগু চুরি করি আনছে। চামড়ায় কইবো। তে লগে যত আছইন, বন্ধু না শত্রু? বড় করি কও, বুঝিয়া কও, বন্ধু না শত্রু? একমাত্র বন্ধু মুসলমানর কোরআন শরীফ। বড় করি আলহামদুলিল্লাহ কও। আর কোরআন শরীফর মাধ্যমে সবচেয়ে বড় বন্ধু অইলা আল্লাহ। ই আল্লাহরে খুশ করার দরকার নি? কও বা, খুশ করার দরকার নি? তাইলে কাম করো, অউ দেখছো নি দলা দলা ভাঙিয়ে না, কতজন দাঁড়াচ্ছে? আল্লাহ, আল্লাহ। 17 জনে পাগড়ি পাইয়া গেছইন হাফিজি শেষ করিয়া। ই 17 কিয়ামত পর্যন্ত আরো 17 কোটি অইবা। ইতায় বাচ্চা দিবা না নি? পড়াইবা না নি? ইতায় পড়াইবা না নি? যত কোটিয়ে পড়বা, প্রত্যেক কোটির খতমে কোরআনো আপনে সওয়াবো শরিক। এর লাগি আমি কইয়ার, অতারে চাইরটা ভাত খাওয়াইতাম হকলে মিলিয়া। রাজি আছইন নি আপনারা? মাতো না? তে দেও, 50 বস্তা চাউল দেও। আমি চাউল খাইতাম। আর ইতা রাইতে জিন্দেগিতে কোরআন শরীফ পড়তা, আর কবরো হুতি হুতিয়া তুমি খালি খতমে কোরআনর সওয়াব পাইতায়। কও চাই, পয়লা দুইটা বস্তা কে দিতায় পারবায়? মাত্র দুই বস্তা। ইয়া আল্লাহ। আল্লায় আমরারে জুড়া জুড়া করি পয়দা করছইন, এর লাগি আমি জুড়া বান্ধা আওয়াজ দিছি। ভাই মকসুদ আহমদ, ভাই মকসুদ আহমদ মিরর চক, পয়লা নম্বর দুই বস্তা, কোরআনওয়ালায় খাইবার দায়। নারায়ে তাকবীর।